나뭇가지에 앉은 새날 바람이 불과 염려요 당신 하고 나 구우는 정 떨어질까 염려라 당신이 내 속성한 걸 여다지도 모르거든 남남산 봄눈 썩는 걸 흔러다가 보세요 시집 가구여 장계 갈 적에 홀기는 해불러 맘에 있고 뜻만 맞으면 평상 해로하지요 높은 선 상상말랑에 단독이나 소나무 높은 아무도 날과 같지도 외로이만 썼네 우리가 살면은 몇백년 산업 살아서 청춘에 놀아보세 어리어리 수리수리 어러리요 어리랑 꾸게로 넘어가네 세월인지 범철인지 난 몰랐더니 뒷동산 황하촌절날 앓아주네 별란한 콩파천안이나 열고 아주까리 동백만 왜 열렸나 어리어리 수리수리 어러리요 어리랑 꾸게로 넘어가네 왜 뭐 살겠네 아리랑 아리랑 아라리요 아리랑 고개로 넘어가네 우리야 형님이 응악도 하지 오자 치매 때리데 이만 또 때리네 아리랑 아리랑 아라리요 아리랑 고개로 넘어가네 백수야 한산에 심불로 가니 몸은 다 늙었는데 모발은 왜 시나 백발이 오지마라고 가시성을 썼더니 가시성은 어디로 가구야 백발만 화내 병사는 덕고가 있어도 구호민은 왜 타나 동면은 약소가 있는데 사람은 왜 죽나 오는 내 백발은 손으로도 못 맞고 저게 가는 저 청년은 돈 주고도 못 사네 오늘 갈런지 내일에 갈런지 정수정만 없는데 맨 두라미 줄봉수에는 왜 시만 안하 한 달 겉은 우리 오빠는 대동화 전장을 갔었는데 한 달 겉은 우리 오빠는 대동화 전장을 갔었는데 한 달 겉은 우리 오빠는 대동화 전장을 갔었는데 우리 오빠는 대동화 전장을 갔는데 서양 각국에 진칼 찬 놈들 니 자랑 마라 우리 조선에 독립이 된다이면 산 차지 물 차지나 종덕부 차지 아니나 여운의 몸 차지는 유정 힘 차지라 우리 어머니 우리 아버지 날고 개 키워서 하양 서울 준다더니 하양 서울 못 주고 덜렁 삼첩이나 주지 사발 그릇은 깨어지면 두세 쪽이 나지만 삼팔 선은 깨어진다이면 한등 허리가 된다 하양 서울 못으로 간다 하양 은혜 다음 영상에서 만나요.